আজিয়ে এক্কানা গরি ছাদত গেলাম। ও মা, দেদ্দি, এতদিন বাদে সূর্য মামার দেহা ফাইয়ি। ওরে, চঅ না সূর্যর চেহারাইন হত সুন্দর লাগের। তই চারিমিক্কে অইলদে বাঁদর নানো গিয়ে গেছন। তারফর অইলদে এডে চঅন মজার মজার হানা আছে, কুরার ঠেং, আর আছে অইলদে আলু দিয়েরে লেন্দি, আর ফাতলা গরি ঝোল দিয়েরে আঁর মাইয়াফুয়া খুব ফছন্দ গরে, হঠাৎ গরি হাইতে মনে হঅর আর কি। আর এডে চঅন আঁর বানি, এডে খেলা হার, এদ্দুরর মধ্যে অইলদে ইতে যে রাগ, ইদানিং অইলদে ইতির এত জেদি অই গিয়ে গই হইবার মতো নয়। আর ইতিরে লইয়েরে অইলদে কিনি সময় হারাতে আঁত্তুন বউত বেশি ভালা লাগে। আসলে মানুষর লাই তুঁই যত উপকার গরো না কেন, বিনিময়ে বাঁশ ছাড়া কিছু ন ফাইবা। আর এই অবুঝ অবলা প্রাণীইনর লাই যদি তুঁই সময় দঅ, ইতারারে যদি তুঁই এক্কা আদর যত্ন গরো, দেইবা দে ইতারা অইলদে তোঁয়ারে কি ইয়ানর ইয়া দিবো, দেইবা দে ইতারা কিন্তু তোঁয়ারে মনত রাখিবো, কিন্তু মনুষ্য জাতি অইলদে কিনি মনত ন রাখিবো। মনুষ্য জাতি অইলদে যেতক্ষণ হাইবো এতক্ষণ, এর ফর অইলদে শত্রুতে পরিণত অইবো। আঁর হতাগিন কিন্তু হারাফ লাগিলেও কিন্তু ইয়ান অইলদে বউত কিয়াত্তু তিতা লাগিবো, তিতা হরলার নান, কিন্তু ইয়ান অইলদে কি বাস্তব। তই চঅন, আঁই অইলদে ইতিরে খুব বেশি তেজাই, ইতিরে তেজাতে আঁত্তু বেশি ভালা লাগে। তই ইতি অইলদে একবার মানে কি হইয়ুম আঁর হইজ্জার টুরা, আবার অইলদে ইতিরে আঁই এন ফিডে ফিডি, ফিডি বলতে দামুর দুমুর দুবো দি, দি বলতে এন্ডেল্লা জোরো জোরো নয়, মানে ইতি যাতে এক্কানা গরি সেতে। Hi everyone, আসসালামু আলাইকুম, welcome back to my Facebook page and YouTube channel Jana Daily Vlog. কি অবস্থা বেগ্গুনর আঁর ভাই বেরাদর অক্কল, আঁর আফুরা? তই আজিয়া অনরার জান্নাত আফু আই গেইয়ি উগ্গো গুরামিক্কা ব্লগ ভিডিও লই। আশা গরি ভিডিও অনরাত্তুন ভালা লাগিবো। তো হনে হত্তুন বই আঁর ভিডিও চান অবশ্যই কমেন্ট গরি জানাইবান। তই এই তো দেইক্তা লাইগ্গন, এডে আছে অইলদে ফুলকপি, আর এডে এক্কেরে মানে কি হইয়ুম, এডে ভর্তা ভর্তা ইন আছে, আর এডে অইলদে গোস্ত আছে, এগিন দি অইলদে আঁরা হাইয়ুম। আর এডে অইলদে শাক ভাজি আছে, আইটেম বউত ডইল্লা আছে, এডে ভাজি আছে। তই মানে আতিক্কে মনে হয় তো ফলা ফলা হতিক্কিন জুক আছে আর কি। তো এগিন দিয়েরে অইলদে আজিয়া চলিবো, বিশ্বাস গরন, বেগ্গিন অইলদে এনে, বউত কে হইবো দে তরহারি ছাড়া তো কিছু নাই। আসলে বেগ্গিন মজার মজার ইয়া। তো ইয়ার ফরদিন বেইন্নে অইলদে, আঁই অইলদে আবার লুটি বানার। চঅন আঁর লুটির অবস্থা, উগ্গা বাংলাদেশ, উগ্গা মানে কি হইয়ুম, বাংলাদেশর শেষ প্রান্তে আঁর লুটি তারা বাহা, কে কিছু মনে ন গরিগন। কি গরিগম, হনো বাতা ফেডর ভুতর যা ফদ্দে, ফেডর ভুতর যাইলে তো এব্বারে মানে কি হইয়ুম, শেষ। ইবা আবার আর অইলদে ইন্দি ডিম ইজাত দি ফেলাইয়ি, তারফর অইলদে এডে আঁই আরো কিছু রান্দা বাড়া গরির। এই তো দেইক্তা লাইগ্গন, তারফরে ইন্দি রুটি দিয়ে অইলদে ভাজি দিয়েরে হার, আর এডে বিরিয়ানি ফাকাইয়ি, আর এডে আছে হাঁসির মাংস, এই যে ডিম বিরিয়ানি, এত মজা অইয়্যে ভাই, সে লেভেলর মজা, বিশ্বাস গরন নিজর প্রশংসা নিজে গরি। আর ফরে হাঁসির গোস্তরে ইন্দি দি এক্কানা গরি আলু দি আর ফাতলা ঝোল। ও, কি হইয়ুম, হইবার মতো নয়। আর ফরে হাইতে বই গিয়ি গই, ইন্দি শীতে টট্টরা টট্টরা হাঁফির, ও মা গো মা। আর এই তো, আঁই যহন লাঁদো, ইয়ান গরম গরম, আঁই হইতে বাজে, আর গেন যেডে যাবো যাক গই। আর আঁই অইলদে, আঁর ঘরত নে বেগ্গুন বিরিয়ানি ফল। এই ভিডিও অইলদে, এই যে বিরিয়ানির এগিন দেহন, ইন অইলদে বছরর ওই যে শেষত আর কি, 31 তারিখ রাতিয়া। মন অনেক খারাপ আছিল, তারফরেও এদ্দুরর মধ্যে আঁর মাইয়াফুয়ারে হেল্প গরিগিয়ে বিরিয়ানি রাইন্দি। মানে মন মানসিকতা অনেক বেশি খারাপ আছিল। বিশেষ গরি সুন্দর সুন্দর মুহূর্তগুলা যে মানে ভালা ভালা দিনত নিজে আঁর মনান সব সময় খারাপ থাহে। তো কি আর গরিগম, আঁই আর হোয়ালরেও দুষ ন দিয়ুম। হয় ইয়ান অইলদে আঁর ভাইগ্যত নিজে হয়তো বা আছে, আঁই ইয়ান মানি লইর আর কি। তো ইয়ান অইলদে এহন বক্কর বক্কর হাইলর। তো বন্ধু অল, ইদানিং আঁর চ্যানেলর মধ্যে এব্বারে মানে কি হইয়ুম, চ্যানেল এব্বারে বই গিয়ে গই, অনরা এক্কানা আঁরে সাপোর্ট গরিবান। আর আঁর ফেসবুকত যদি অনরা যান, ফেসবুকর আঁর ভিডিওগুন চাই তাইলে অবশ্যই আফারে যাইয়েরে উগ্গা সাপোর্ট গরিবান, আর টুকুস গরি উগ্গা লাইক ফলো দি দিবান। তো এই অইলদে আঁর বিরিয়ানির লুক, এই অইলদে আঁর মাংসর লুক। তারফরে এদ্দিন অইলদে আবার বেইন্নে, এডে হদিনর ভিডিও চঅ। এডে বেইন্নে দেদ্দে ফট ফট এব্বারে লইত। ওরে বাজি রে, এত সুন্দর লইত দেহি হার মাথা ঠিক থাহে হঅ চাই। আহা দো মা গো, ক্যামেরা বন্দি গরি। এই শীতকালে, মানে শীতকাল অইলদে এত সুন্দর লইত ফেইয়ুম কল্পনাও ন গরি। চঅন আকাশর দৃশ্য কি সুন্দর। ওরে বাবা রে, মানে দে গরমর দিনর এক্কানা ফিল ফাইর। তারফরেও ঠান্ডা ঠান্ডা বাতাস আছে, কেন গরিগম। আচ্ছা, যাই হোক, তারফরে অইলদে চঅ কেলা গাছ উন লরের। কেলা গাছ মানে অনরা বুঝন না, কলা। মানে আঁরা কেলা হাই দিবো, কল এই কেলা, কলা, ইন অইলদে কেলা, আঁরা চট্টগ্রামে অলে হই দে কেলা। তো এদ্দুরর মইধ্যে অইলদে আবার ইন্দি অইলদে হানা, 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 ফানা। তারফর আগে গিয়ে দে কি নুডলস, ও মা, ইন অইলদে আঁর মাইয়াফুয়া, আঁরে নুডলস বাজি হাবাইয়ে দে, আঁর শরীর অসুস্থ আছিল। ইতে যে, মানে, এডে দে ফুলকফি দিয়ে, ও আবার অইলদে মাছ গোস্ত ফছন্দ ন গরে। ও অইলদে সবজি অইলদে এত বেশি তরহারি ফছন্দ গরে, আঁই হইদে, ও মা গো, আঁর ভাই আছে, আঁর ভাই বল তরহারি ফছন্দ গরে, মাছ গোস্ত ফছন্দ ন গরে। বা মা, মৌরান কেন অইয়ে বাজি আঁই হই ন ফারি। একবারে মৌর হাডি ছিঁড়ি আইস্যে। আর নুডলস এগিন কিন্তু মজা অইয়ে। তরহারি দিলে কি অইবো? এডে কিন্তু অঞ্জ বউত কিছু দিয়ে, বাপরে বাপ। আঁরা তো এতিক্কিন নইদ্দুম, এক্কানা গরি হিসাব গরি হেইয়ুম, ওরে বাপরে। তে এদ্দুরর মইধ্যে দি ফেলাই। আর আজিয়া সুহবর আছে, আঁর বানেই সঅ বাইচ্চা দিয়ে। ও মা, আতিক্কে উডি চাই দে ইতে বাইচ্চা দি ফেলাইয়ে। আর সঅ ইতার কেশ ইন বেগ্গিন আঁরি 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 আঁরি, আঁই জীবনত ফথম দেহিলাম, হনদিন ন দেহি তো। ইতার সাদা ইতার কেশ ইন বেগ্গিন আঁরি আঁরি ফেলার। এদ্দুরর মইধ্যে সঅন, এই যে সঅন, কেশ ইন বেগ্গিন আঁরি আঁরি ফেলার। উইতারা কেশ আঁরেদ্দে, ইতে নিজর কেশ ন, নিজর কেশ আঁরের, ইতার কেশ ইন বেগ্গিন ইতে উইতে ফালা ফালা এরে ইক্কেত্তুন ইক্কে যারগই। এই যে সঅন ইতার কেশ ইন বেগ্গিন আঁরি আঁরি ল ফেলার। আঁই হইদে বুক জীবনর মইধ্যে ফথম দেহিলাম, ইন কি হাণ্ড। তারফরে যাই হোক, আজি আঁর বানি বাইচ্চা দিয়ে, আঁত্তু বেশি খুশি লাগের। আঁই হইদে তুই বাইচ্চা ন দিবি, তোর ফেডর ভুতর মনে হয় বাইচ্চা টাইচ্চা কিছু নাই। ফত্যেক দিন হই, ফত্যেক দিন হই। মানে সকালবেলা উডি যে, মানে আঁই ঘুমত্তুন উডি যে আঁরে এইল্লা উগ্গুয়া সারপ্রাইজ দিবো, আঁই হনদিন কল্পনাও ন গরি। যাই হোক, আসলে জানিবার, শিখিবার অনেক কিছু আছে। তো ইতে কেনগরি এরে ইতে লুম ইন আঁরি ফেলার, একবারে আঁরি আঁরি দে দি, একবারে মানে গিয়ান নাম বানাই ফেলায়। তারফরে তো বন্ধু অল, আঁর ভিডিও অনরাত্তু কেন লাগে অবশ্যই কমেন্ট গরি জানাইবান। আর আঁর এই বানি চিকুল্লাই অইলদে দোয়া গরিবান, সঅ কেনগরি লুম ইন আঁরি ফেলার দেইক্কন না, ইতার কেশ ইন। ওরে বাপরে। আর আঁর মাইয়াফুয়া অইলদে চঞ্চল বেশি। আর ইতে সাদা ইতে সঅন, ইতে অইলদে বেদা, ইতে চুপ গরি থাইবো। ইতে প্রচুর রাগে। বুইজ্জন না? তা এই অইল হতা। যাই হোক, আঁই সিটেঙ্গা ভাষাত নিজে ভয়েস দি, যেহেতু আঁই চাটগাঁইয়া মাইয়াফুয়া। আসলে আঁত্তু সিটেঙ্গা ভাষাত ভয়েস দিতে বেশি গম লাগে। তো এই আর কি, তারফরে এদ্দুরর মইধ্যে অইলদে, আঁই হইদে চাই, ইতারার এগিন আঁত্তুন ভিডিও গইত্তে ভালা লাগে, সব ইতে গালর মইধ্যে অইলদে, মানে কেশ বেগ্গিন লইয়ে লইয়ে অইলদে, এহন ইতারারে ইক্কা লই যাইবো গই। তো লই যাইবো গই, তো এদ্দুরর মইধ্যে অইলদে, আঁই হতক্ষণ ইয়ান নিজে তিয়া থাইক্কি, তিয়া থাইয়েরে অইলদে, আঁই হইদে বুক আবার বাইচ্চা অনরে কি গরগুম, কি গরগুম। আসলে আঁই নতুন তো, আঁই নিজেও ন বুঝির। মানে হারন আঁই তো হনদিন ন ফালি, আর ইন সম্বন্ধে আঁর হনো আইডিয়াও নাই। তারফরে যাই হোক, ইতে আঁরে ইক্কা চাই দেইক্কে, ইতে হদ্দে চা, চা, কেনগরি যে ইতে আঁর কেশগিন আঁরি ফেলার, ইতে আঁরে ইক্কা চা, হেতাল্লা এনগরি চাই থাইক্কে। তারফরে এই তো দেইকতা লাইগ্গন, আরো সুসংবাদ অইলদে, আঁর কুরায় অইলদে ডিম দিয়ে। এই যে কুরার ডিম দেইক্কন না, আর এই যে আঁর টার্কি সঅন, আঁই তো কুরা বেগ্গুন জোয়ারাই ফেলাই, শুধু এই হগ্গুয়া আছে, আর উগ্গুয়া আছে বিদেশি, এগিন। তো যাই হোক, বন্ধু অল বেগ্গুন ভালা থাইক্কন, সুস্থ থাইক্কন, আবার আইজ্জুম নতুন হনো ব্লগ ভিডিও লই, আর আফার ভিডিও কেন লাইগ্গে অবশ্যই কমেন্ট গরি জানাইবান। তো আজিয়ার মতো বিদায় লইয়ুম, আল্লাহ হাফেজ, আসসালামু আলাইকুম, আবার আইজ্জুম নতুন হনো ভিডিও লই।